부드러운 연양갱 혹은 달디단 밤양갱 탕수육 찍먹 혹은 탕수육 부머 오므라이스 혹은 볶음밥 레몬 혹은 오렌지 소주 혹은 맥주 리치 혹은 망고스틴 짜장면 혹은 짬뽕 짬짜면 혹은 볶자면 김치찌개 혹은 된장찌개 파스타 혹은 라면 아이스 아메리카노 혹은 따뜻한 아메리카노 도너츠 혹은 크로와산 브로콜리 혹은 양배추 배 혹은 사과 치킨 혹은 피자 콘 아이스크림 혹은 컵 아이스크림 파인애플 혹은 수박 사이다 혹은 콜라 오이 혹은 당근 감자칩 혹은 고구마칩 귤 혹은 오렌지 귤 혹은 오렌지 음료수 혹은 과자 평생 밥만 먹기 혹은 평생 빵만 먹기 평생 떡볶이만 먹기 평생 떡볶이만 먹기 혹은 평생 떡볶이 안 먹기 매일 고구마만 먹기 혹은 매일 감자만 먹기 1년간 고기만 먹기 혹은 1년간 면요리만 먹기 탄산 있는 미지근한 콜라 혹은 탄산 없는 시원한 콜라 오이 케이크 먹기 혹은 김치 케이크 먹기 맛있는 거 먼저 먹기 혹은 맛있는 거 마지막에 먹기 민트 초코 혹은 소래는 흰옷 입고 짜장면 먹기 혹은 검은옷 입고 짬뽕 먹기 평생 피자 꼬다리 빵만 먹기 혹은 평생 치킨 목만 먹기 피자 꼬다리